ও আব্বা! আব্বা! কিতা রে? ও আব্বা! এ, তোর পিছে। এ? তোর পিছে বে গাদা। ও, তুমি হিয়ানো? বেমাইতাছস কেরে? ফসুল্লার বাড়ির কুত্তার মতো কেরে বেমাইতাছস? এ, ডাকতাছি, তুমি তো নই না। হুনতাম কেনে? তুই ডাকতে ডাকতে যখন উঠানো আইছস, তুই তো ঘরো আইতারস, আইতারস না। আমি জানি নি তা, তুমি তো কুরসি মুরগির লাগান্তি ঘরো বইয়া থাকো। না, আমি কুরসি মুরগির লাগান্তি ঘরো বইয়া থাকতাম না। আমার তো জোয়ানকি নাই, তুমার মতো জোয়ানকি আমার আর নাই। আমি অখন বুড়া অইছি, কতখান আটলেও টেঙ্গে রগে টানে, এর লাগি ঘরো কুরসি মুরগির লাগান্তি বইয়া থাকি। কেরে ডাকতাছস? ডাকতাছি একটা কথা জিগাইবার লাগি। ইমন কি কথা জিগাইবার লাগি ডাকতাছস? একবারে বাজার থাকি আব্বা, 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 14 গুষ্টির আব্বা হুনাইছস, তোর দে আব্বা আছে? না জিগাইতাম ইটা ওই, তুমি তো অদিন অইছে বিয়া করছো, তুমার হউর বাড়িত তো একদিন নিলা না। কই নিছি না? তুমার হউর বাড়িত। অদ্দে, বাও আদ্দা চট্টা মারুম, ঘুরবে আর আমারে দেখবে আর কুস্তা দেখতে না। এই গাদার ঘরর গাদা। পরশু দিন দি তোর মার সাথে তুই তোর নানির বাড়িত গিয়া আইছস। দেখো চাইন, আমি কই বেটার হউর বাড়ির কথা, আর বেটা কয় আমার নানির বাড়ির কথা। কুন চাইন আপনার? এই গাদার ঘর গাদা, আমার হউর বাড়ি কুনটা, তোর নানির বাড়ি কুনটা? যেটা আমার হউর বাড়ি, ইটা তো তোর নানির বাড়ি। আমার নানির বাড়ি তুমার হউর বাড়ি অইবো কেমনে? তুমার মারে যে আমি শাদি করছি, এর লাগি অইছে। কিতা করছো? তুমার মারে আমি বিয়া করছি, বিয়া। দেখো চাইন কারবারটা, তে তুমি আমার মারে কেনে বিয়া করছো? এই! আবার আমার দাখমি দে। এই গাদার ঘর গাদা, আমি যখন তোর মারে বিয়া করছি, তোর মার বিয়া শাদি অইছিল না। আইব্বেতে একটা ফুরি আছিল, আমি দেইখা পছন্দ কইরা বিয়া করছি। এরপরে আমার অইছে হউর বাড়ি, কিছুদিন পরে তুই নিছস জন্ম, এরপরে তোর অইছে নানির বাড়ি। তে তুমি করছো, করছো, অইন্য খানো করতা আছলা না, নানি বাড়িত বিয়া করছো? বাবা রে, আমি যখন করছি, তোর নানির বাড়ি আছিল না তো। আমি করনে আমার হউর বাড়ি অইছে, তোর নানির বাড়ি অইছে। ইটা লইয়া তো কাহিনী কিতা? ই কথার লাগি নি বাজার তে আব্বা আব্বা ডাকতে ডাকতে আইছস? ও, ই কথা তো জিগাইতাম। তে শেষ নি কথা জিগাইয়া? না। ই কথা জিগাইবার লাগি আইছস, যখন আবার ই কথা জিগাইও লাইছস, তখন আবার কথা শেষও না, তে কিতা? না, আরো কথা রইছে। কি কথা আছে ক? এ? আর কি কথা কইতে তো ই, ই, ই কইতাছস কেরে কেন, খারে খারিয়া? কইলিতাম নি? ক। তে, ও তো, তুমি তো বিয়া করিলিছো। মিজাজটা আমারে দেইখা কিতা মনো অয়, আমি বিয়া শাদি করছি না? আর আমি বিয়া না করলে তুই জন্ম নিলে? তুই জন্ম নিলে আমরা কই থাকলাম? গাছো লটকে থাকলাম অয়? হেই! আবার বেবাটের মতো কথা ক। মানুষ কুনুদিন গাছো লটকে থাকে না। তুই যুদি জন্ম না নিতে, আমি যুদি তোর মারে বিয়া না করতাম, অন্য কেউ যুদি করতো, জন্ম নিলে ঠিক অই। আর মানুষ, ছেলে সন্তান, মেয়ে সন্তান, ইতা অইছে আল্লার দান। কেউ গাছো লটকে থাকে না। তে আমি তো এদিন মাইরে জিগাইছি, আমি কই, "মাই গো, আমি কেমনে অইছি?" কয়, "তুই রে পুত গাছো লটকা রইছত, পরে তোরে বাঁশ দিয়া গুতাইয়া লামাইছি।" পাওয়ের জুতাটা খুইল্লা বাইরাইছে না? তোর মা তোরে পাওয়ের জুতাটা খুইল্লা বাইরাইছে না? এ গাদার ঘরর গাদা। কুনু ফুলা যুদি মারে প্রশ্ন করে, "মাই গো, আমি কেমনে অইছি?" এর চেয়ে বালা উত্তর কিতা দিত? গাদার ঘরর গাদা। অন তুই কিতা বুঝাইতে চাস, আমি বিয়া করছি কিনা? ও না, ইটু কইতে, তুমি তো বিয়া করিলিছো, তে এখন আমারে একটা বিয়া করাও। কিতা করাইতাম? বিয়া। আমি তোর কিতা লাগি ভুইল্লা গেছস গা? তুমি? অয়। ওই বাপ তুই। তে বাপ লাগি, ইটা যুদি বুঝস তুই, তে বাপ অইয়া মনো কর তুই পুত অইয়া বাপের ধারে কেমনে সরাসরি বিয়ার কথাটা কইলে? ই বিয়ার কথাটা অন্তত পক্ষে তুই রাসেল ভাইরে দিয়াও কইতে পারতে, ফসিল্লারে দিয়াও কইতে পারতে, তুই নিজে নিজে তোর বন্ধু বান্ধব দিয়া কইতে পারলে না ই কথাটা? না, ও অখন আর বন্ধু বান্ধব লাগাইয়া লাভ নাই। কুড়াই দা বাইগুন মারতাম না, যা কমু direct, direct action. না, অখন আর কুড়াই দা বাইগুন মারতা কেরে, বন্ধু বান্ধব লাগাইতা কেরে, অখন তো আত পাও বড় অইয়া আছে গা। পাইল্লা বড় বানাইলাইছি না, অখন আটতারো, চলতারো, বাজারো যাইতারো, আইতারো, অখন বন্ধু বান্ধবও লাগে না, কুড়াও লাগে না। আমার যখন সময় অইবো তখন বিয়া করামু। যা বাইত যা। না, আমারে অখন বিয়া করাইবায়। তুমি করাইলে করাও, নাইলে আমি দেখবায় নিজের বিয়া নিজে করমু। মাইকো, নিজের চেহারাটা দেখছস নি? নিজের বিয়া দে নিজে কইলে তে কুনু বেটি ফুরি বিয়া দিবো নি তোর ধারে? কেরে, আমার চেহারা কিতা বেশি খারাপ নি তিয়া? তোর চেহারা আর ফাইতলার তলাটা একবারে সেম এক জাত। পৃথিবীর বুকে মানুষ কালা পছন্দ করে না, টেকা অইলে কালা কুনু রকম বিকে। আর তুই যে চেহারা লইয়া জন্মাইছত, বুতা এক চেহারা, আবার বেবাটার মতো বেবাট, কুনু ফুরি বিয়া দিত না। আর তোর সময় অইলে আমি করামু, যা। এ, দিব না, আমি বউ দেইখা তো রাখছি একবারে। কিতা দেইখা লাইছস? বউ দেইখা লাইছি আমি। ইন্না লিল্লাহি। কার ফুরি রে? ই? কার ফুরি? ফুরি না, তুই একলা বেটি। মিজাজটাকে, এই তুই আব্বেতে ফুলা না? তুই আব্বেতে, তুই বিয়া শাদি করছস? না। তুই একটা বেটিরে কেরে বিয়া করতে? কার মা ইটা? ই তোমার মা। আমার মা? ও। আমার মা তোর কিতা লাগে? তোমার মা? হ্যাঁ? আমার বউ। এই! ইয়ো, দাদি, দাদি। তে আমার মা দাদি লাগে, ইটা যুদি বুঝস, দাদিরে কেউ বিয়া করে? আমার মারে কেরে বিয়া করতে তুই? তে তুমি তো আমার মারে করছো। প্রতিশোধ নিতে? ওই। তে তোরে যে আমি অতক্ষণ ধরে বুঝাইতাছি, আমি যখন তোর মারে বিয়া করছি, তোর মা কেউর মা আছিল না, কেউর বউ আছিল না। আর আমার মা তো আমার মা, আমার আব্বার বউ, তোর দাদি, বুড়া বেটিরে তুই কেরে বিয়া করতে? তে তোমার বাপে বিয়া করলো কেনে? নাইলে আমি করলাম নায়। তুই কথা তো তোর দাদা যুদি থাকতো, তুই দাদারে জিগাইলে তুই অইলো, আমি তো তোর বাপ লাগি।